মনো রাখি, মনো রাখি, বাস, বাস, বাস। এ, সুমনা বেগম ফুতফুতি কইবে। এ, সুমনা বেগম ফুতফুতি। কিতা অইছে? বিয়া ডাকলে দেখি। কিতা লাগি? আউ যে। গরু? হ্যাঁ। ই গরু কার? আমার। তোমার? ইয়েস। টেকা দিলাম আমার। উবা, তে উলিও দিস না। তুই রোজানি, রোজা না অইলে কুনটা খাইয়া যাইবে রে। আমার রোজা। রোজানি? এরে, হ্যাঁ? তুমি টেকা পাইলে কই? তুই তো অত মাতো যাইস না, টেকা কই পাইছি না পাইছি, ইতা বাদে পাইবে রে, বুঝছস? তুই এক কাম করু, আমার বাসা, অউ দেখবে ওখানো আনি বালিশ আছে, বালিশর ভিতরে দিয়া আতরাই, আরে দেবে টেকা আছে 5000, অন থাকি 3000 রাখবে, আর 2000 টুনিয়া নোট লইয়া আইগিয়া, চপ্পাতি। শুভে যা, শুভে যা। যেহেতু ভাই তোমার লগে ব্যবসাত লাগি গেছি, বাইরে কিন্তু আরে তুমি মাঝে মাঝে দিও। সমস্যা নাই, যা, দিমু না, খালি আমার গেলা ইয়ে রাখো। ইয়া মালিক, কইলাম তো আনি, তোমার টেকা তুমি ঠিক পাইবা, টাইম মতো পাইবা, আরো বাড়াইয়া দিমু ভাই। তে আর পাইবা সমস্যা ভাই, এক কথার মানুষ, এক জবানর মানুষ, কিন্তু তুমি ওলা থাকতে অইবো। আচ্ছা, কোনো ইয়ে নাই। অইছে কি, আমার কথার লগর কথা রে ভাই, তোমার ভিতরে আমার মাঝে ভুল কথা আনতে যেন থাকে, বুঝছো? এরে, 2000 টেকা পাইছি। ভাই, দো ভাই, ধরো তোমার 2000 টেকা, আরো টেকা তো তোমারে আগে দিছিলাম, এর বাদে তুমি যত কাম করবা, নগদ নগদ পয়সা নিবা, কিন্তু তুমি অ্যাডভান্স চাইলে অ্যাডভান্স নিবা, কিন্তু কথা অইলো গিয়া যে তোমার আমার ভিতরে থাকতে অইবো ব্যবসার কথা, বুঝছো নি? তুমি রমজান মাস অইতো না, যে খাইয়া গেলা অইনি। না, তারপর ভাই, ইফতার করিয়া যাও। জি না ভাই, যাই গিয়া। হ্যাঁ? যাই ইফতার করিয়া যাও। জি না ভাই, যাই গিয়া। তে খেয়াল করি যাইও। জি, আচ্ছা ভাই। বাক্কা দূর যাই, যাও। জি, আচ্ছা। যাও। এরে, হ্যাঁ? কাহিনী কিতা? কাহিনী কিতা আবার? কাহিনী মিঠা, লগে গুড়, এর বাদে আটা, এর বাদে ময়দা। এই দেখেন গরু। এই গরু দিয়া মনাই মিয়া একটা এলাকার মানুষ দি, তোর বাপর বাড়ির মানুষ দি, মনাই মিয়া নানা বাড়ির মানুষ দি, হাবি গুষ্টিরে দাওয়াত করিয়া মানুষ 5-7 করে ইফতারর দাওয়াত করে ইফতার মাহফিল করিয়া খাওয়াই। এরে, তুমি অত টেকা কই পাইলায়? গরু কিনিয়া আনছো, মানুষরে ইফতার করাইতায়। কাহিনী কিতা? কাহিনী তো আছে, সুমনা বেগম ফুতফুতি অনেকটা, বুঝছো? কিন্তু মূল টার্গেট অইলো গিয়া মনাই মিয়া আগামীতে নির্বাচনো চেয়ারম্যান অইতা এলাকার। গরিব দুঃখী মেহনতি মানুষর সেবা করতা, বুঝছো? অখান থাকি মনাই মিয়া স্টার্ট করলা। এই রমজানো মনাই মিয়ায় একটা গরু দিয়া ইফতার করাইয়া আস্তা এলাকার মানুষরে খাওয়াইবা। রোজা ইদর আগর দিন আমি নিয়ত করছি দুইটা গরু কাটিয়া এলাকার গরিব যারা মানুষ আছে এরারে মাংস দিমু। যারার টেকা আছে, তারাও অত টেকা দি ইফতার করায় না। আর তোমার টেকা নাই, তুমি ইফতার করাইলায়। তুই জানোস আমার টেকা নাই কি না আছে? তুই জানোস তুই? এরে হুনো, তোমার যদি টেকা থাকে, তাইলে অউ ঘর খান্তার মাঝে নানি কাম লাগাও। মেঘ আইলে চালেদি পানি পড়ে, ঘুমানি যায় না। পড়ুক। পড়তো নি? পড়তে থাকো। হ্যাঁ? আমার চিন্তা কি জানোস নি? তুই তো আমার চিন্তার বিপক্ষে যাই দেখি। আমার চিন্তা অইলো কি, অখন আমি একটা গরু দিয়া রমজানে ইফতার করাই মানুষরে। বাদে রোজা ইদর আগর দিন দুইটা গরু বাটিয়া দিমু। এর বাদে কুরবানি ইদর সময় সাতটা গরু মানষরে বাটিয়া দিমু। এর বাদে অইলো গিয়া ইলেকশন আইবো। ইলেকশনে মনাই মিয়ার নাম এ সব মুখে আইবো। মনাই মিয়া গরিব দুঃখী মেহনতি মানুষরে খালি গরু গুস্ত খাওয়াইন, খালি গরু গুস্ত বাটিয়া দেইন। তে ভোটটা খাইতাম কারে? মনাই মিয়ারে। বুঝছো? বাদে দেখা যাইবো আমি চেয়ারম্যান, বুঝছো? আর কুনু মাত মাতিস না। আমার চিন্তাধারা যেখান আছে, ওখান আমারে করতে দে, তুই ঘরো যা, চপ্পাত যা। ঘরো যা, ঘরো যা, এক কাম কর, হুন, ঘরো যা। ইতা শিখাই পারতে না, যা, ঘরো যা। খাসি দিস ঘর থাকি, আর জাগা দিস, গরুটারে খাওয়াই নিয়া। ব্যবসা শুরু, মনাই মিয়া আর ইলান থাকতা না। তুই তো বুঝতে না, তুই তো বুঝতে নায়। ওই বে, হাতিয়া দেখা দে। আমার রসগোল্লা একটা করি দিতে দিল কি রে? আমি গরিবর বেটা, লাত মারি আমার গাড়িটা কি গিয়ে নিল কি রে? আমার গাড়িটাকে গাড়ি লাগি রে। তোমার সব দুষ, তোমার সব দুষ। আমি প্রত্যেক দিন রাইতে ঘুম থাকি উঠে মুতে উঠে উঠে আবার। কালকে খাল ঘুমা পড়ি গেলাই নাকি? উঠলাই না? আমি কইতাম পারি না রে পুত রে। আমি কইতাম পারি না রে পুত রে। সুন্দর করি মাতো। বেলা বাচ্চা, আমার ভিতর জ্বলে, তুমি আমার লগে কিতা লগে করাইনি? কিতা লগে ভিতর জ্বলে তোমার, আমার জ্বলে রে। আমার গরু বাচ্চা না নিয়া যদি তোমারে নিত কি নানি? তে তো কান্দন কান্দলাম না নে, 3 দিনর বে 4 দিন মন্তা জ্বললে কান্দলা না নে, কাইল গরুটার মুখা চাইতেও লাগতো এতিম এতিম। আমার ভাই টপ ধরি যাই থাকতে কে জানিয়া বইছে আজ আমার গরু ছিড়ে নিব কি। আমি ডিগরা থাকি লইয়া আইরাম, একবারে উকি দিয়া আমার ভাই যাই থাকছে। আমি জানিয়া বইছি নি আমার গরু নিব কি, ও কুন চিরা চিরা নিল রে। কেল্লা রে, ব্যাপারে না, আজ বেলাই না। ইয়া আস্তা উত্তর আউর তো কে পাইছে না। ইনো না, আমি লাই আউ দক্ষিণ আউরে দি যাই গিয়া পাইনি দেখি তো কাইয়া। ও বাবা রে, আগে কে মিলতো, আগে একে দেখা যাইতো গরু চুরি অইলে অমুক বাজার, অমুক বাজার গেলে তুকাইয়া বার করা যাইতো। অখন চুরাত লাগি গেলে আর মিলে না রে পুত রে, কুন খবিসর বাইচ্চায় আমার গরুটা নিল রে। ও সোনা বাবা রে, আর কান্দিও না রে পুত রে, আমার কথা হুনো রে, পাওর মাঝে লক্ষ্মী রে, আমার লগে আটো রে। আটিয়া দেখি রে, গরু তুকাইয়া মিলে নি রে। গুলাম বাইচ্চা, তুই আমার লগে কি জালাতি করে? না, না, কি জালাতি করে? ফাঁসি দিমু, কইয়া দিলাম। ফাঁসি দিমু, খবাসতর বাইচ্চা। খবাসতর বাইচ্চা, আমার জান জ্বলি যার রে। ওলা, OLA, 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 OLA. গুলামর ফুয়া কুনানোর মাঝে বাবা বাংলিছন। অতা মাত মাততে নাই গরু গো আমার। আমার মুসলমানি সময় আমার নানা আমার কাবিন অইছইন। ওলে না। হুনো বে বাটর মাত, মুসলমানির সময় বুলে কাবিন দেইন যারে। এখান মাত শিখতে পারলে না জিত মতো, তুই বড় অইলে কিতা অইবে আল্লাহ পাকে জানে না, কিতা নানার বাস ঠান্ডা অয়নি। নানায় দিছুন। ফট করি গেছো কি নানা বাড়ির গুড়িত মারলা কান্দা নিতে গরু তুই তুকা, তুই তুকা, তুই তুকা। আমার এত মায়ার গরু আছিল রে। কই গো, আমার নানায় দিছুন আমারে, আমার কাবিন। কেসি দিমু আরেকটা, তুই তুকা। না, বাবা, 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 বাবা। কে রে? মারিছি। কে রে? মারিছি, আইও। ও বাচ্চা, ও বাচ্চা। আইও, কইছি। ওগু বাল্লা। আইও, আইও, আইও। ওগু বাল্লা। মারিছি। ওগু বাল্লা। আইও, আইও। ওগু বাল্লা। আমার না, তোমার। ওগু বাল্লা। তোমার, তোমার, তোমার। আমার এত মায়ার গরু আছিল রে। আমার তো মায়া গরু আছিল রে। না, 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 না। কোন চুরর বাইচ্চা নিল রে? কেন ভাইয়া, দিন আগে ইফতার খাইতে খাইতে এই অবস্থা। বুঝছো নি বা? ও বুঝছো? হর, হর। মুতরাম দেওস না নি? মুততায় তো বাবা, বালা কথা বুঝছি। আচ্ছা, আচ্ছা, জিরাইয়া মুতিলাও। উঠো। গন্ধ আস্তা গাও লইছে। এ বেটা। এ? গন্ধ যদি ঝাড়তে পারস না, তো হরস না কেনে? তোরে কইছি না আড়াইতে। আস্তা গাও দূষিত করি ফালাইলে, বুড়া বেটা। হুরুতার মুতর গন্ধ লওয়া যায় না, তুমি তো বুড়া, পাকনা বেটা, বেটা, বেজাংরা মুত। এ মানে বটগাছে চলে নি। আইজ তো রাইত যাতাই বুড়া, আমি তো কাল্লা চিকচিকা। এ বেটা, বসনর ফুয়া। তোর হালত কিতা? এই চিল্লাস কেনে? চিল্লাইমু না নি? তুমি যেমনে মনে চায় মুতা তুই যাও। তুমার কিতা আকল বুদ্ধি কুন্তা নাই নি? কি বেপারটা কাম কিতা লাগি করো তুমি? এই, মুতলে আমি মুতিছি, আও আমার জাগাত মুতিছি, তোর সমস্যাটা কিতা? না, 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 অলিচ্ছা, আমার সমস্যা তো অখানো। মাতলে বে আন্দুমিয়া মাতিলছইন, আর না মাততেও পারে না, চরচরা মুখ আর ফুরফুরা কথা আন্দুমিয়া। ন্যায়ের প্রত্যাশী, অন্যায়ের প্রতিবাদী, হি? আমিও বাই দিয়া আইরাম, অখন দেখা যায় ইয়া মাবুদ, বিজাংরা গন্ধ লইলছে, আমি কই কে মুতেবে। অখন দেখা যায় সরজমিন আইয়া পাইলাম কালামা কুচ্চা অলি মিয়া। ই ট্যাঙ্কির পানি ফুটাইন রে বাবা, আনলোড করিয়া দেন আনে বাড়িত। ই যে রাস্তাঘাটে তুমি দূষিত কররায়, হি? মানুষ যাইতো নমাজো, রমজান মাইয়া দিন, তেরাবি যাইবো রাইতকে, উইড়া যাইবো, জোহরর নমাজো যাইবো, উইড়া যাইবো, আসর নমাজো যাইবো, উইড়া যাইবো। তে পানি অইছে রে বাবা, বন্ধ কর। তোর কথা তো হুনছি আমি। আচ্ছা, তুই আমারে আর শরম দিস না, আমারও ভুল অইগেছে। পেশাবে বেশি চাপ দিলাইছে, এর লাগি বই গেছে। আমি বাড়িত পেশাব করলাম। ওই, ওই, বাড়িত কইরে, বাড়িত কইরে, রাস্তাঘাটে পেশাব করি না বেটা। অখন যাইবার গির সময় তুমার বস তো বাইর তুল ধরিছে, বুঝছো নি? কই যাইতে যাওগি? আচ্ছা, যাইমু গি নে। কথা কিন্তু খারাপ কইছত না। আমরা তো মানুষ ঠিক না, যেন মনে কয় অনো বই যাই। আরে বাবা, জাগা বুঝিয়া তো বইতে না নি পেশাবো, হি? অউ যে তুমি রমজান মাইয়া দিনো বইলায় পেশাবো, অউ যে তুমার পেশাবর গন্ধ, অউ যে তুমার পেশাবর গন্ধটা রোজদারি নাকো যাইবো, রোজদারি মানুষর নাকো যাওয়া বাদে গুনা কার অইবো? গুনা তো অইবো অলিচ্ছার, ইতা পারে না বেটা। পেশাব করতে অইলে বাড়িত কইরা আইও। আচ্ছা, অখন যাইতে কই? না, না, তো যাইমু গি বায়দি, রাস্তা বায়দি। এক কাম কর, একটা বালতি দেখছস নি? কিতা করতায়? অনো দুই বালতি পানি মার, আস্তাও গন্ধ কর। বেজাগাত মারিলতা, ই সমস্যা নাই, আন্দিমারে যেহেতু দায়িত্ব দিলাইছইন আপনে। আন্দিমা বালতিটা আনবা নি, বালতিটা আনতে আন্দিমা আলসি নাই জানো। অখন কেমনে কিতা ফুরাই লাগবো? ফুরাইতো? ফুরানি লাগবো না, ফুরাইতে অইবো। কত? পানি দুই বালতি, দুই বালতি মারা লাগবো 50 50 100 টেকা। যেহেতু রোজদারি দিনের মাঝে বেজাংরা গন্ধ, তুমি বুড়া বেটার মুখ, নাকেদি যাইবো, নাকেদি যাইবো। এর মাঝে গন্ধ থাকতো না রে বাবা। 50 50 100 টেকা। কি? 10 10 20 আর। 10 10 20। চাচা ভাই, আটটা দিয়ার আপনে মারি লোকে উঠছি না, আমি যাইরাম। আন্দিমা যাই আর কি, আন্দিমা এটা 20 টেকা লাইন টেকা নাই বেটা। অনেকে আর দুই গাল গফ করবা, জব্বারও মার লগে, 20 টেকা দিয়ে 100। ই তুমার মুতো পানি অইলে 100 টেকা রুজি করতা। সালাম আলাইকুম, যাইরাম গিয়া। ওয়ালাইকুম আসসালাম। বসনর ফুয়া এগু পাগল নাকি? বেশি মাতে। ঠিকউ আছে, গন্ধ করে। নিজেও দেখি বালতি একটা পাইনি। দুই বালতি পানি মারিয়া যাইমু নে। এই, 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 বেটা, ভাই, আয়। ও ভাতিজা, তুমার মানে বাড়ি অউ এলাকাত নি? ও, এখানে। হ্যাঁ? আই, ওই গো চুর নায়, মনে হয় ডাকাইত। তো বিগড়ি যাইবো বা, আমারে নিবো গিয়া ডাকাতি করিয়া। উবা, আমি গেলাম বাচ্চা কুবাড়ি রে, তুমার বাপর নাম কিতা? কেনে? দূর বেটা, কেনে, কেনে, কেনে আলি নি তোর বাপর নাম? আমি কইতাম চাইরাম তুমার বাড়ি অউ এলাকাত নি? কেনে বা? ইলা মাতিস না বেটা, তোর লাখান আমারও ফুয়া আছে, জানছস তো, কত নয় যা, চাইর টেঙ্গি কুন্তা দেখছস নি? আশ্চর্য, কেনে? রাইত নাই অই গেছে রে পুত। কেনে? ও, বুঝিলাইছি। ও বাবা, ইগু মনে হয় আমার লাখান, ও কেনে, কেনে? বালা, শালার ফুয়ার মনে হয় সাইন ভাঙ্গা। বাবু, কইতাম চাইরাম তুমার নাম কিতা? ও মুরব্বি, আমার নাম তো আরশ আলী। কেনে? ও বাবাজি রে, কেনে কেনে বাপ মাররায়, কেনে কেনে কইয়া কায়দা মাররায়, আমি কইতাম চাইরাম আমার একটু গরু নাই অই গেছে রে বাবা রে। কেনে, কেনে? ইয়া, মালিক ইগুরে কেনে রুগে পাইলিছে। কেনে রুগে পাইলিছে বাবা, আমার তুমারে দি সন্দেহ লাগের, আর তুমার তার এলাকার মেম্বার। ধুর মিয়া। মেম্বার কিতা বা? ও পুতরে বা, ইলা মাতস কেনে, আমার একটু গরু নাই অই গেছে বাবা রে। ও বাবা, আর মাতিও না ইগুর লগে। আমার কাছে কিতা মনে হয় জানো নি? ইগুর জন্মটা অইলো কেনে? কেনে? খালি কেনে? ও পুত, কেনে? জন্মটা অইলো কেনে? ও চাচা, আমি কিচ্ছু জানি না রে। তুমি কান্দো কেনে? তুমার নানির কারণে। হালার হালা টালর ঘরো টাল বাগস না কেনে? ও ভাই, রিজা গুলামর বাচ্চা কুবাড়ি। আমার গরু নাই অইছে, আমার জান জ্বলের, হালার হালা পাগল ছাগল রে পাইলিছি। কয় কেনে, কেনে, কেনে? দুনিয়াত কত জাতর পাগল দেখলাম, কেনে পাগল দেখলাম। কেনে পাগল পাইলিছি রে, আমার গরু নাই অই গেছে রে। ওই যে তুমি কান্দো কেনে? কান্দো না। কো, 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 হুনরাম, দূর, দূর। হ্যাঁ? না, না, ইতা ইস্তার আগে দেওয়া যাইতো না। ওই, ওই, তুইও রোজা না, আমারও রোজা ভাঙ্গাইতো না নি? বেদিনর বেদিন। এলাকার বেদিনর বেদিন। দেখা যায়, একটা চাকরি। আল্লাহ, মাবুদ বুঝোস না, ইতা ইস্তার পরে, ইস্তার পরে। ওই, ওই, ইতা ইস্তার পরে রে। ওই, ওই, ইতা ইস্তার পরে। না, না, আন্দিমিয়া কথা, কথা, word, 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 আন্দিমিয়া। ওটা? আন্দিমিয়ার ওয়ার্ড। হকলটি দেখা যায় তুমরার এলাকার হতা হতা। এ, আচ্ছা, রাখছেন গো। কিতা কইলা রে? এটা দরকার রে বাবু, তুমি এলাকার হকল ইয়াং পুয়াইন দেখি হতা হতা, এগু কেনে, এগু হতা। কিতা? কিতা? বাবা রে বা, পুত রে বা, তুমি তাইন তোর বা সব সময় নেটো থাকো রে বা। আমার এগু গরু নাই অই গেছে রে বা, আমার দিলে ডাকে রে বাবু, দিল নাই কান কুড়ার। দিলর ডাকে অউ গাঁও বায় আইছি রে বাবু, তে আমার গেছে লাগে রে, অউ গাঁও তুকনু গিয়া আমার গরুটা আনছে। ঘুরিয়া না রে বাবা, ওই তো আমার রং থাকি একটু তো লাকি। আনাইলে সেইম আমার লাখান ধরো। কুন খবাসতর বাচ্চায় আমার গরুটা নিছে গিরে? ওই রে বা, ও বা। দেখলে করে বাবু। ওই রে বা, পুত ভাই রে। সারা সকাল ধরি তুকাই তুকাই পাইরাম না। আমার মনে হয় না, ও গাছ মনে হয় গরুটা। আমার গরুটা আমার ভাই গত খাইলে লাচাইছে রে, বুঝলে? টকটকাইয়া রে। আচ্ছা রে বা, শুনা, এখন আমি করতাম কিতা? ও বাবা। হ্যাঁ? আগে ঘুরি পাইলাম, ইগু মনে করলাম ইগু রুগী পাগল, খালি কইলো কেনে, কেনে, কেনে। ইগু খালি কয় কিতা, কিতা। এই দেখো, লার কিতা লাগে মাছি মারের ভাবে। কিতা বেটা, ভাত কামছে না, কিতা আমার কথা হুন রে বাবু, আমারে বাঁচা। ও কইলাম না নি গুড়িয়া না, আমার লাখান অলা মনে করিলে ওলা এটা গাই আর কি। গাই। বাচ্চা দিছে বাক্কা বড় অই গেছে ও বাচ্চা, বুঝছস নি? এর বাদে বুঝছস নি, একবার দেখতে আর কি মন লাখান হাড্ডি গুড্ডি জড়িল আছে। না। এর বাদে আর কি মনে করিলা ইয়াং, ইয়াং একবারে আমার বয়স, আমার বয়স। বুঝছস নি? আর হিং একটু ওলা আছে, তেরা বেকা। হিং তেরা বেকা। ওরে বুঝছস রে, বুঝছস নি রে বাবা রে। তোমার তাই হালকা একটু উজ্জ্বল রং। ও উজ্জ্বল রং, উজ্জ্বল। ফালছি চাচা। হ্যাঁ? ফালছি। ও বুঝ করে, ফালছি, করে। ফালছি, ফালছি। ও বুঝ কি করে? ও বুঝ কি করে নিজে রে, বুঝ বাবা, আমারে কসলাইও না, আমি কইরাম, আমারে কসলাইও না। তুমি যে মেপ দিছো, ও বর্ণনার একটা গরু আমার চকুর সামনে দি লইয়া গেছে। কোন বাইরে বুঝলে, কোন বাইরে? আমার ও বাবা রে, কোন বাইরে বুঝলে? খালি কিতা কইছ না? ইয়ো, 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 আপনে ভাইসাব বুঝছইন নি? আপনে আমার বাগনা বাগনি লইয়া বুঝছইন নি? আপনে সকালে আইবা। আক্তাও, ভালা আছইন বলিস চা? ফোনো, ফোনো। আক্তাও আইয়া বুঝছো নি? তুমি জিও করবা, গরুরও কাটা তো সাথ দিতে অইবো। তুমি দেখবা, ভাইসাবে দেখবা, আগর দিন আইতে পারো নি। গরু তো বড় গরু। ও, আচ্ছা, সমস্যা নাই, তোমার বন্ধু বান্ধব লইয়া আইতা, সমস্যা নাই, ইতা মানুষ ইটা 500-700 মানষে খাইতে পারবা। বড় গরু। ওই, ওই, বড় গরু দি তো ইফতার করাইতাম চাইরাম আমি। আস্তা গাঁওর মানুষ দাওয়াত কররাম, বুঝো না নি? আচ্ছা, আচ্ছা ভাইসাব, তে রাখিলিয়ার। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ও মনাই মিয়া। কিতা বা চাচ্চু? আস্তা গাঁওর মানষরে ইফতার করাইতা করি দাওয়াত দিলা। আমারে দি মুখখান দি কইলা না, আমি কিতা তুমার কুনু ক্ষতি উতি করলাম নি? ইয়া আল্লাহ, অলি চাচ্চু, ইতা কিতা মাতো আর কিতা কও বা? হেদিনউ গেলাম তুমার বাড়িত, গিয়া দেখি ঘর এখানোর মাঝে তুমিও নাই, তুমার বেটিও নাই, বুঝছো নি? ঘর আছে, ঘরর জাগাত দরজা বরজা জানালা সবতা খুলা, কিন্তু কেউ ঘরর মাঝে নাই। এর বাদে না আমি আইলাম, দাওয়াত দিতে পারলাম না। আচ্ছা, বাড়িত পাইলায় না বুঝছি, আমার তো ফোন আছে বা, ফোন দি তো দাওয়াত দেওয়া যায়। চাচ্চু রে বা চাচ্চু, তুমার যে ফোন নাম্বার নানি, ফোন নাম্বার আমার গেছে কিন্তু নাই, বুঝছো নি? যদি থাকতো চাচ্চু, তুমারে আমি ফোন দি দাওয়াত দিলাম নে। আচ্ছা, যাই হোক, অখন ইফতারো আইও তে আমার বাড়ি ইফতার, বুঝছো নি? যেহেতু অখন পাইলছি ভালা অইছে, ইফতারো আইও, আস্তা এলাকার মানুষ আইবা, আমার কুটুম কেউ আইবা, বুঝছো নি? বাবারে পুতরে এক গরু দিয়া ইফতার করাই দিলাম, মানুষ 500-700 খাইবা। এ বেটা, এখান কথা হুন চাই, আর চাচারে কও চাই, তুই আখতা ধরি অত টেকা পয়সা পাইলে কই? লটারি উটারি পাইলে না কিতা? আখতা দেখি গরু দিয়া তুই ইফতার উফতার বাটস। চাচ্চু, বিষয় অইছে গিয়া, বুঝছো নি, সিক্রেট। অখন আমি আর কইতাম চাইরাম না কেউরে। আমার লাগি দোয়া করিও চাচ্চু, বুঝছো নি? আল্লায় যদি দিলাইতা চাইন, তাইলে কিন্তু আসমান ফাড়িয়াও বন্দারে দিলাইন, বুঝছো নি? অখন অইছে গিয়া চাচ্চু, ধরিলাও আমি অউ ইফতার করাইমু বড় গরু দিয়া, আস্তা এলাকার মানষরে। এই ইফতার করানির বাদে আমি কিন্তু চিন্তা ধারণা করছি, সামনে কিন্তু রোজা ঈদ। ইলান গরিব অকল আছে আমরার গাঁওত, আমরার এলাকাত, আমরার পাড়াত, রোজা ঈদো 1 কেজি গরুর গোস্ত লইয়া খাইতে পারে না, আছে না? আমি চিন্তা করছি আস্তা এলাকার মানুষরে বড় বড় দুইটা গরু জবো করিয়া এলাকার মানষরে মাংস বাটিয়া দিমু। বুঝছো নি চাচ্চু? বুঝছি, বুঝছি। অখন গরু দিলাম দুইটা, আর একটা কয়টা? তিনটা। আর কুরবানির বাদে আমি চাচ্চু যা করে আল্লায়, আমি ইলেকশনো খাড়া। কিতা কস রে বেটা, কুন্তাও বুঝরাম না। অত টেকা পয়সা পাইলে কই? চাচ্চু, কইলাম নি, সিক্রেট। আরে রে হ্যাঁ, খালি সিক্রেট সিক্রেট কস কেনে বেটা? সিক্রেটর ভিতরে কিতা লটারি পাইলিছত না কিতা? বেদিশার ফুয়া চাচ্চু, তুমি তো দেখা যায় ইংরেজি বুঝো না, বুঝিলাইছি। বা হুনো, আমি কইতাম চাইরাম, ইটা আমার পার্সোনাল বিষয়, বুঝছো নি? ইগু অখন আমি চাইরাম না কেউরে কইতাম, বুঝছো? আমি একটা টেকা পয়সা পাইছি, আল্লায় আমার মুখে মায়া করি চাইছইন, আর আমিও চাই মানুষর সেবা করতাম। আমার ব্যবসা কিন্তু শুরু গরু থাকি। আমার ব্যবসা ওই ইফতার মাহফিল থাকি শুরু করলাম। একবারে আকি আমি নির্বাচিত যদি নই যাই, তাইলে আমার লাগি দোয়া করিও, চেয়ারম্যান অইয়া কুনু এলাকার মানুষ আর গরিব থাকতা না, ইনশাআল্লাহ। আমি যদি ইলান যদি না নিয়ত করি, প্রতি ঘরে ঘরে যদি গরু প্রতি মাসে মাসে চাইরটা পাঁচটা দিলাই, সারা এলাকার মানুষ কোটিপতি অইযিবা, গরু বেচি বেচি আর গরুর দুধ বেচিয়া। আচ্ছা, বুঝছি বেটা, খালি গরু গরু করস যে, অত গরু পাইলে কই? চাচ্চু রে বা চাচ্চু, মনো করিলাও আকি আমি টেনাই মিয়ার ফুয়া মনাই মিয়ার ধরিলাও গরুর ব্যবসা। গরুর ব্যবসাও আমি চাইরাম আকি বিশাল আকারে একটা গরুর ব্যবসা করতাম। অউ যে আমি কুরবানি ঈদ আইবো, কুরবানি ঈদো আমরার বাজারো তো বারা এলাকা থাকি আর কুনু গরু আইতো না, সারা আমার গরু থাকবো। আমি যে ব্যবসার দূর রইছি, সারা আমার গরু থাকবো। তুমি যদি গরু লইতা চাও, আমারে টেকা 1 লাখ দিবা, আমি সাতটা গরু দিমু। সাতটা দিলাইবা? সাতটা দিলাইমু। ইটা বড় বড় গরু। 4-5 লাখ টাকার মাল। আচ্ছা, আচ্ছা। যাই গি চাচ্চু। আসসালামু আলাইকুম। ইফতারো যাইও কিন্তু। আচ্ছা, যাইমু নে। দেখরায়, আমার মনো অয় ইন্ডিয়া তনে গিয়া গরু আনিয়া বেচে, এর লাগি লাভ বেশি। ইবার আমিও তার গেছে না কুরবানিটা দিলে, যেতা করে আল্লাহ। আর বেশি দূরে নাই, আরে বাবা। আমি যদি আগে জানতাম না, তা তোমার গরু নানি। তেই নামে এক, অগুনি। তেই নামে এক। ও বাবা, আমার গরু। এনি। আন্দুনি রে। কি হয়? ও তোর হউর নি? না, দূর বেটা, হউর না, আমি গরুর মালিক। যাও রে বা, অলির চাই। তোমার বেটা ভীম রথে ধরছে বুড়া বয়সো। ই আমার হউর অইতা কেনে? বেটা গরু একটা হারাইছে। গরুর মালিক। গরুর মালিক। গরুর মালিক। গরুর মালিক। তারা গরুর মালিক। তুই কিতা তারার গরু চুরি করছত নি? যাও রে বা, শুনো, আমি চুরি করতাম কিতা লাগি নি? ইতা কিতা মাত মাতো বা? তে তারার লগে কেনে? বেটায় আমারে কইছইন টেকা 500 দিবা, তুকাইয়া দিতাম। বেটায় যে ডাইস যে ফর্মুলা আমারে দিছইন, ও ফর্মুলা অনুযায়ী গরু আমার চকুর সামনে দি লইয়া গেছে হারামির ফুয়ায়। যদি আমি জানতাম তে জাপটা মারি, মানে গাইর গলাত ধরলাম নে। ও ভাই, তুমারে দেখতে লাগে রে বা বিচারি অইবা। অখনকুর সমাজর বাট্টি মানুষ অয় বিচারি। অয়, অয়। তুমারে দেখতে লাগে ভালা এক মুরব্বি অইবা। কলমো দামি লাগাইছে রে ভাই লাল কালার। আমার তো নাই হকলতা সাদা, এক গরু আছিল, কুনজুরের বাচ্চায় নিছে গিরে। দেখো, দেখো রে বাবাই। ওই যে রে বাবা, ওই যে বাবা, তুমি বন্ধ করো। ও বাবা, মুরব্বি, ও বাবা, কইছেন, বাট্টি মানুষ নানি বিচারি অইন অখন। এ রে, চুরর জীবন ভালা অইতো না। ভালা অইতো না। যদি নানি চুর কুতারি ধরতাম পারি, তাইলে কামড় মারি ধরিয়াও নানি। আমার নাই, আমার নাই, তোমার চুরর তেলে লামাই তুমি। তোমার মা সুতি কাপড়। তোমার মা সুতি কাপড়। বুঝরাম মুরব্বি, বুঝরাম। উবাও। এই, তারারে লইয়া যে চক্কর দিরে, তারার বাড়ি চিনোস না? না, না, বাড়ি ঘর চিনি না, বাড়ি ঘর চিনতাম কই থাকি? পাইছত নি চুর? পাইছি বা। ইয়া মাবুদ রে, এর লাগি তো আটের আর দাওয়াত দে, সারা গাঁও দিলে। পাইছো নি, পাইছো নি, পাইছো নি রে ভাই? পাইছি, পাইছি, চিনছি। ও আমার ভাতিজারে লইয়া যাও, আমি আরো বায় যাইতাম। এ লইয়া যাইবো, তারে টেকা 500 দিও। বলে, আরো দোকান লাগে, কইবো। ইয়া আল্লাহ, আয় রে পুত রে, আয়। আমার পরিচয়টা দুঃখ দে তারারে। হয়, পরিচয় দিলাম। এ অইলো আমরার গাঁওর ফাউল ফুয়া, আন্দু মিয়া। আন্দু মিয়া। ও, বুঝি লাইছি বাবা, আমি বুঝি লাইছি। তুমি অইলায় জানি বড় অইলে জিদ অইবা, আর আমি বিয়াক্কল, আর কি গাঁওর ফাউল ফুয়া আন্দু মিয়া। কে জানু, কে জানু, ও মুরব্বি, তুমি গেলে বড় ভালা অইলো নে, আমার অখান থাকি উদ্ধার করি দিলায় নে, আমার গাড়ির লাগি জান বারই যার রে। আমি গেলাম, মানে আমার সময় নাই, আমি যাইতাম আরো। আচ্ছা, আচ্ছা। কুনু অসুবিধা অইলে থানাত ফোন দিও, তারা সমাধান করি দিবো নে। এ তো আর আছে। একলা 100। একলা 100। একলা 100। আচ্ছা, আচ্ছা, আচ্ছা। আন্দু মিয়া। ঠিক আছে, বুঝা, বাবা রে, বুঝা রে, বুঝা, আটো। আরো আগে জানলে সরকার, আমি তো বাঁচাই নাই। ও, বুঝা, আটো। একলা 100 আন্দু মিয়া। ওই যে রে, বুঝছে। ওই যে রে, বুঝা। আয়, আয়, আয়। ইয়াল্লা, ওই রাখি বেটি লাগা। আটার বাজে আটার খাইছে বেটা। আটার মানে দেখো তুমি, এনে দেখো ভাই, এনে দেখো। তুমি এনে দেখো। আচ্ছা, কিতা বাবা, এগুলো তো অন্য বুঝছো। কইলাম তুমার বাপর লগে শিখাইতা না, কিলা দুরুম চান্দি ফালাইছে। তার কম্বলর মুখে বুলেট দেখরায় নানি, তার বাদে ঘষাঘষি কররায়। বাপর কথা ভুলি গিরায়, আগে আগে দেউড়ি যায়। গরুর লাগি বাবার জান বারই যার রে। ওই যে, ওই তো মিলাই মিলাই না। আটটা দিন তুকাই তুকাই গরু পাইছে না, আমার বন্ধু মিলাই আছে। ওই যে সুন্দর হাটে ভাই, দক্ষিণবাড়ি বুয়াই তো লেখা আছে। ওই যে উবারা। আমার বন্ধু, আমি ওকে যাই না। খবাসতের বাচ্চা, কুবারি, আমার গরুর লাগি জান বারই যার রে। বন্ধু, আয় ও, আয়, আয়, আয় ও। তোর বাপে তোরে কিতা কইছে? আরে বাপ, নে বেটা, যে ফেরত দিবে। কিতা? তোর লগে যেন মাতরাম তো করে ফেলি। তাই না, তোর লগে যে মাতি রে, তুই আমার কোন তেলে ফালে মারি দিবে। ওখানে হইছে নি বেটা? হ্যাঁ? আয়, আর কিতা কইছে? আর কিতা না, ওটা করে, তোর লগে চলতাম না। আচ্ছা, আচ্ছা, হ্যাঁ? তো তোর বাপর মাঝে দাদা বিরাট গন্ডগোল। বিরাট গন্ডগোল। তোর যে সুন্দর লাগে, তোর নোর মাথা কিলা, ওটা, ওটা, ওটা কিলা। তোর এটা মায়া দি। মায়া, তোর তো ভালা লাগে। আন্দি তোর ভালা লাগে। আরে, দক্ষিণ বাড়ি বললে করে আট কিলা, ফাউ দি, ফাউ তো মশা না। আমি ফাউল ফুয়া। কিতা চলে রে? এখন তাই না। কিতা রে বাবা, চাই? তুমারে বেটা বড় ভালা মনে করতাম, বড় মায়া করতাম। এখন রে বাবা, তুমি তুমার ফুয়ারে কইতা আমার লগে চলতো না, তুমি তুমার গরু তুকাও রে বাবা, আমি না। দিনর বন্ধু অই গেলে তোর লগে চলতো। অখন আমি দিনর উপকারো লইয়া যাই রে, অখন কিতা বেটা আত্তি গাছে বললে সাঞ্চরায় লাঠি মারে। উপকারে বন্ধুর পরিচয় ভাই, আমার বন্ধু অইছে। তুই দিলানি। আমি যাইরাম। আমার না, না, ওই, এই, বাবা, আমি যাইরাম। আমি যাইরাম। না, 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 না। বাবা, বাবা রে বাবা, আমার জানখান বাঁচা রে বাবা, মুরব্বি মানুষর আত্মা শরীরে গতর গতর করে রে বাবু, আমার গরুটা কুন চুরর বাচ্চায় নিছে রে। আমি নু কইলাম, আমি দেখছি। আচ্ছা, আচ্ছা, রে, উঠা, রে, উঠা, আয়, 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 রে, উঠা, রে, উঠা। বাবা, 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 ওরে, এই দেনি বড়, ওই। দূর রে, আল্লাহ, আল্লাহ, আল্লাহ। ইয়া, আল্লাহ, আল্লাহ, আল্লাহ। আন্দিয়া পুলিশ খাইছে রে। মনাই ভাই। ও মনাই ভাই। ও বদরালি। বদরালি। ভাবি নি? ও, ইয়াল্লা, লা, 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 বেটি মানুষ, আরে, বেটি। হায়, হায়, হায়। ইয়াল্লা। তারা কে? তারা আর চিন্তা নাই। আগে ও মনাই ভাই। তাইন তো গরু লইয়া বারইয়া গেছে। গরু লইয়া? কার গরু? গরু? গরু কার আবার? আমার জামাই। জি না গো মাই, তুমার জামাই নায়। বান্ধবী, তুমি মাতবায় না, আমি মাততাম? ও ভাতিজা, জি? তুমি বুঝতায় নায়, আমি আমার ভাবিরে একটু বুঝাইয়া কই, ও ভাবি, আল্লাহ, বিষয়টা তুমার ভাবি নায় রে বা, তুমার ফুরির বয়সী ফুরি, তুমার ভাতিজি অইবো। ও ভাতিজি, হুনো গো ভাতিজি। গতকাল গরুটা তুলি আনিয়া বাদে গোয়ালার থাকি আনিয়া খালি গরু ঘরো থইছি। থওয়া বাদে নানি আমার গরুটারে কিগিয়ে নিছে গি চুরি করি পাইরাম না, আমার লাখান কালার। দেখতে হেংলা পাতলা আছে, এর বাদে বাচ্চাও দিলাইছে একটা। গরুটা নাই রে গো, বইন রে গো, বুঝছো না রে বইন, না বইন, না ভাতিজি। কে নিছে অখন অউ ফুয়ায় লইয়া আইছে, কইছে অউ বাড়ি বুলে লোকেশন। অউ লোকেশনো বুলে আইছে, অখন তুমার জামাইয়ে কিতা আমার গরুটারে আনছে নি? আমার জান বারই যার গরুটার লাগি গো, মাই গো। ইয়াল্লা, ই তো দেখিয়ার চুরির গরু। তান আতো তো টেকা নাই, আবার তাইন গরু দি বুলে সবাইরে ইফতার করাইলিবা। ও বেটি মাইজি, মাতো তে, মাতো, হাছাখান কও, এখনো দুনিয়াত বিচার আছে, আছে। এখনো দিন রাইত আমার গরু চুরি করিয়া ইগু জান বাঁচতো। থাকতো না, কিরমি অইয়া মরি যিবো। আমার অভিশাপ লাগি যিবো মাতর গো ভাইজি। চাচা, কিতা মাতরা? তাইন তো বাড়িত নাই। আচ্ছা, একটা কথা, গরুর কুনু ছবি আছে নি আপনার গেছে? আছে, আছে, আছে গো, আছে। ও, বাচ্চা দিবার সময় ওকে তুলছি। বন্ধু, দেখাও, দেখাও। ওকে তুলছি। দেখাও। ও, তাইন যেটুকু ফুয়াতি থাকলে এটুকু তুলছি। তুলছি। আমারে দেখাও। ইয়া আল্লাহ। হ্যাঁ? কে রে বা তুমি তাইন? তুমি তাইন কে রে বা ইখানো আইলা? ও বাবা, আমার এটা গরু নাই গেছে রে পুত গত কালকে। আমারে চিনতায় নায়, আমি অউ লাগা গাঁওর, আমারে তেবো চিনবায়, তুমারে দেখতে লাগে চিনি চিনি, বাজারো দেখছি মনো কয়। আমি চাউলুল বেচি বেটা নিয়া, অউ চাউলুল বাজারো বেচি, আমি মন্তাজ আলী, উজ বলুয়ান। লাঠি আতো থাকলে এক গার পাওয়ার থাকে, অউ বেটার গরুটা নিছে গি চুরে, অউ বেটির জামাইয়ে নিছে, অউ বুয়া সাক্ষী দের। অখানটা দেখিয়া দেও রে বাবু, আমার গরুটার লাগি ঘুম লাগে না রে। ও বাবা রে, পুতরে হুনো, ইখানো আর কান্দিও না, বুঝছো নি? আমি যা বুঝার বুঝিলাইছি। অখন তুমি তাইন উঠিয়া কইতে কইরা যে অউ মহিলার জামাইয়ে তুমার তানো গরু চুরি করিয়া আনছইন না কিতা? তে তুমি তাইন কতখান শিওর যে তুমার তানো গরু তান জামাইয়ে চুরি করিয়া আনছইন? 100-র মাঝে 100। হ্যাঁ? 100-র মাঝে 100 শিওর। কিলা? এর বাদে তাইনর মাতে কথা তো বুঝা গেছে না, নানি গো? আসলে। ও, তো আসলে। বুঝছি, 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 বুঝছি। আচ্ছা, চাচা, হুনউক্কা আমি কিতা কই। আপনারা এক কাম করউক্কা রে বাবা, তাইনও ঘরো না, বেটির জামাই ঘরো না, যেহেতু, বুঝছো নি, জামাই যখন আইবো, বুঝছো নি, আইয়ারলে আমরা মাত করতে মাতমু নে, আপনারা কই যে যাউগি। আর আন্দু, আয় ঘরো, দরকার আছে তোর লগে। এখন আবার ঘরো যাইতাম নি বা, মনাই? আয় রে, মনাফর বাড়িত না, বুঝছো নি, তোরে উঠিয়া কইছি, এক চক্কর তারা ঘরো যা, আয়, বুঝছো নি? রবা, ও তুমি তাইন যে কইরা তুমার তানো গরু অউ তান জামাইয়ে আনছইন, বুঝছো নি? ও তুমার তানো গরু আনছইন, অখন যে তুমি তাইন কইরা, তুমার সাক্ষী প্রমাণ আছে নি? সাক্ষী প্রমাণ তাই জামাই কইছে, জামাইরে বার করো, সাক্ষী প্রমাণ পাইবে না। জামাই ডাইরেক্ট মানুষ দেখলে মার্ডার করিলায়। হ্যাঁ? জামাইয়ে মানুষ দেখলে মার্ডার করিলায়। জামাই পাগল। তে আর পাগল যদি থাকইন, তার আমি অখন থানাত যাইরাম গিয়া জিবি ধরাই I. I, I, GB. GB নায় রে বাবা, জিডি। ওই যথা তা হোক ধরাইয়া মামলা দিমু তার উপরে, এর বাদে আমার গরু দিব, যেহেতু আমি পালছি অউ বাড়ি, অউ মালিকর অউ বাড়ি, আমার গরু দিতে অইব, আমার গরু দিতে অইব। অত লম্বা চুরা যদি মাত মাতো, আমি তুমার হাও কুনিয়া রে বাবা আইছি, বুঝছো নি? আমি ও বাবা, বাবু, আমার যে আদরের গরু রে বাবা রে, ও কুন কামটা করলো তাই জামাইয়ে? হুনো, হুনো, চাচা, আমি কই, আমি কই। ই যে চাইর জামাই জামাই কইরা, বুঝছো নি? তাই বেটির জামাই অইলো কেরেট মাল। মাইনষর কুনু কাতারও করে না। কাতারও করে না। আমরা ইখান বিচার করমু, আমরা এলাকার ময় মুরব্বি আছে, বুঝছো নি? অউ এলাকার সব তো অইলাম কি আমি। আমি অখন থানাত যাই গিয়া, থানাত যাওয়া লাগতো না। জিবি ধরাই নাই। আপনে বেশি মাতইন। তে আপনার ক্ষমতা, আপনে গরু লইয়া যাউক্কা। না রে, ধরো বা, ধরো বা। আমি আপনারে কই, হুনউক্কা, হুনউক্কা। আমি এলাকার বিচার আচার করি। যেহেতু আপনারা কইরা তাইন আপনারার গরু আনছে। আনছে, আনছে, আনছে। অখন আমি বিচার করমু, বুঝছইন নি? আমার উপরে আপনারা ই বিচার ছাড়িয়া যাউক্কা গি। তুমি বিচারি নিও গা। অউ এলাকার আমি, বুঝছইন নি? মেম্বার গেছইন, ভারপ্রাপ্ত মেম্বার আমি, বুঝছইন নি? আমার কিতা চাইতে লাগে না রে? ওই লাগে রে। অন অইছে কি আপনারা যাউক্কা। চাচা, অউ গরুটা কার কউক্কা চাই? ইয়াল্লা, ও আফজল, ওই নু আমার গরু বে। ইয়াল্লা, আমার গরু। ইয়া। টেকা পয়সা, টেকা পয়সা তো দে। এই, কিতা করলায় ভাই? তুমার টেকা পয়সা তারা আউছলে দিবা। ওই, ওই। আর তুমি লইয়া আইছো আমার বাড়িত নানি? তে ঠিক আছে, তুমি এক কাম করো, সন্ধ্যার বাদে আনি থুড়া বকশিস আনিয়া লইয়া যাইবা আমার কাছে, বুঝছো? তুমি এক কাম করো, যাতে তারা ই এলাকাত আমার কুনু পরিচয় পাইন না, অউ ব্যবস্থা আনতা করো। ইতা তো না, ইতা আর কুনু কুদরত না, আন্দিমি আছে, আন্দিমি আছে, তাড়াতাড়ি যাও। কেমনে করে চলতে যায়? তুমি যাও। আপনার কপাল, আমার কপাল, আল্লাহ। বিয়ে ভাই রুচি। চাচা! ওরাফর ফুয়া, হি? বিজাংরার বাচ্চা বনাটির ঘরো আনাড়ি, কত বড় কাম করছে, আও উঠিয়া কইরা আমি তারে টেকা দিতাম, অউ সন্ধ্যার বাদে তুমারে বকশিস দিমু। সোনার চাক্কা ডাইরেক্ট উসমানীত গিয়া ভর্তি অইযিবা, হি? কত বড় কাম করছস, আমি গরু চুরি করিয়া আনছি, খবর তারা পাইলো কিলান? এও দিছে, দেখছো? চুপ করো তুমি। শেষ পর্যন্ত বুঝি গরু চুরি করিয়া মানষরে ইফতার খাওয়াইতায় আছলা, হি? তুমার কিতা শরম করে না? আস্তা গাঁওর মানষরে যে তুমি দাওয়াত দিয়া আইছো, মানষে অখন কিতা কইবো? মানষে আবার কিতা কইবো? এক গরু গেলে 30 গরু আইবা, সমস্যা আছে? আইজকু রাইত তিনটা গরু গিয়া লইয়া আইমু, সমস্যা নাই, বুঝছো? তারা তো আর বুঝলো না আমি যে গরু চুরি করি। আর একটা মাত মাতবায় না, আর যুদি কুন্তা মাতো না নি, আস্তা গাঁওর মানষরে ডাকিয়া আইন্না কইমু, তুমি নতুন ব্যবসা শুরু করছো, গরু চুরি। মাই গো সোনার মাই, দেখরায় তাইর মাতে। এই হুনছার বাছা, চুরি করলে কিতা তোর বাপর না তোর কুনুগুর চুরি কররাম? আমি বারা মানষর চুরি কররাম, তোর কিতা অইছে গো? তুই কেনে মানষরে কইতে? মানষে যুদি চুর কইয়া তুমারে মারে, তাইলে ইজ্জত আমার যাইবো, কারণ তুমি আমার জামাই। তুমার তো ইজ্জত বলতে কিচ্ছু নাই। অইছে, অইছে, আর মাতিস না। আর তুতা ছাড়িস না, তুতা খান্তা আটটা, বুঝছস নি, রুজা মাইয়া দিন, হুন। অন যে এলাকার মানষরে, তোর বাপর বাড়িআলারে সবরে উঠিয়া কইলাম, ইফতারর দাওয়াতও দিলাম, আর রবিবারে ইফতার করতাম। এক গরুর ইফতার প্রায় মানুষ 500-700 জন। অখন কই থাকি করাইতাম, চুরি করি যে গরু আনছলাম, তারা তো চুরি গরু লইয়া গেলা। এখন আর কিতা করবায়? কুন্তা তো করার নাই। মান সম্মান তো বাঁচাইতে অইবায়। আর হুনো, আমার বাপর বাড়ি নানি একটা গরু আছে, অউ গরু কাটিয়া আনিয়া সবাইরে ইফতার করাইলিবায়। ও গো বউ, এছাড়া তো কুনু উপায় নাই, বুঝছো নি? অউর বাড়ির গরু দিয়া দেখলা তো আপনারা শেষ পর্যন্ত ইফতার, আর চুরির গরু মন্তাজ আলী নিতে।